2025 ވަނަ އަހަރުގެ ޖެނުއަރީން ފެށިގެން ޑިސެމްބަރާ ހަމަޔަށް މޯލްޑިވްސް މަނިޓަރީ އޮތޯރިޓީއަށް 492 މިލިއަން އެމެރިކާ ޑޮލަރު މާރުކޮށްފައިވޭ. ރާއްޖޭގެ ރަސްމީ ގްރޮސް ރިޒާވްގަ 1.13 ބިލިއަން އެމެރިކާ ޑޮލަރަށް ވުރެ މަތީގަ އެބަހުރި. ބަލާލަމާ، 2025 ނިމުނު އިރު ގްރޮސް ރިޒާވްގަ ހުރީ 983 މިލިއަން ޑޮލަރު. ކޮންމެހެން އަޅާކިޔަން ބޭނުންނަމަ، މިއީ ކޮވިޑް 2020އަށްވުރެ ދަށް އަދަދެއް. އެހެންނަމަވެސް، ރިޒާވްގަ ހުރި ފައިސާ އަދަދު ކިޔާއިރު، ގްރޮސް ރިޒާވަކީ އެއްވެސް މުހިއްމު އަދަދެއް ނޫން. އެއީ ގްރޮސް ރިޒާވްގަ ކުރަންޖެހޭ ހަރަދުތައް ހިމެނިފައިވާތީ. މި ހަރަދު ކަނޑާފަ ލިބޭ ނެޓް ރިޒާވަކީ އަތުގަ ހުރި ފައިސާ، ބޭނުންކުރެވޭނެ ފައިސާ. ނެޓް ރިޒާވްއިން ތަރުތީބު ކޮށްފި ނަމަ، އެންމެ ފަހަތުގަ އޮތީ ރައީސް މުއިއްޒުގެ ދެ އަހަރު. ކޮވިޑް 2020އަށްވުރެވެސް ފަހަތުގަ. ރިޒާވްގަ ހުރީ އެންމެ މަހެއްގެ އިމްޕޯޓް ފައިސާއޭ ބުނާ އަޑު އިވެނީ މި ނެޓް ރިޒާވް ކުޑަވީމަ. 2026ގަ ނެޓް ރިޒާވް އެއްކޮށް ހުސްވި. 2026ގެ އޮކްޓޯބަރު، ނޮވެމްބަރު، ޑިސެމްބަރުގެ ނެޓް ރިޒާވް ހުރީ ނެގެޓިވްކޮށް. ގިނަ ނޫސްތަކަކުން މި ހަބަރު އޭރުގަ ގެނެސްދިން. މިއީ ރާއްޖޭގެ ތާރީހުގަ ރައީސް މުއިއްޒުގެ ރެކޯޑެއް. މި ހަޑި ފޫބައްދަން ސަރުކާރާ އެމްއެމްއޭ ގުޅިގެން ހިންގީ ރީތި ބަހުން ބުނާނަމަ އެކައުންޓިން ޓްރިކެއް. ޔޫސަބަލް ރިޒާވް ނެގެޓިވްވީ 2026 ވަނަ އަހަރުގެ އޮކްޓޯބަރުގަ ޔޫސަބަލް ރިޒާވް މާނަކުރާ ގޮތް ބަދަލުކުރި. ކޮލަމް ނަމްބަރު 10 ޔޫސަބަލް ރިޒާވަށް ގުނާ ގޮތަށް ހެދި. އެހެންނަމަވެސް، ސުރުހީގަ އޮތީ ރަސްމީ ރިޒާވަށް ގުނާ އެއްޗެއް ނޫނޭ. ދެން ކިހިނެއްތޯ ރިޒާވަށް މި ގުނަނީ؟ ކޮންމެއަކަސް މި ބަދަލު އެމްއެމްއޭއިން ގެނެއްސި. އެކަމަކު މީ ހަމަޖެހޭ ކަމެއް ނޫން. ބޮޑު މަންޒަރަކީ، މަޖުބޫރުކޮށްގެން ޑޮލަރު މާރު ނުކުރުވި ނަމަ، އޭގެން ލިބުނު 492 މިލިއަން ޑޮލަރު ނުލިބުނު ނަމަ، ނެޓް ރިޒާވް މިއަދު ހުންނާނީ ނެގެޓިވް 360 މިލިއަން ޑޮލަރުގަ. މިއަހަރުގެ އޭޕްރީލް މަހު އަދާކުރަންޖެހޭ ސުކޫކުގެ 150 މިލިއަން ޑޮލަރު އަދާކުރުމަށް ރާވަފަވާނީ އެސްޑީއެފްއަށް ޖަމާކޮށްފަވާ ބޭރު ފައިސާއިން. މި ސުކޫކުގެ އެއްބައި އަނބުރާ ދެއްކުމަށްފަހު، ބާކީވާ މިންވަރު ރީފައިނޭންސް ކުރުމަށް. 1.13 ބިލިއަން ޑޮލަރުގެ ރިޒާވެކޭ ބުނެފަ، އަލަށް 492 މިލިއަން ޑޮލަރު ލިބުނޭ ބުނެފަ، އެމްޑީޕީގެ 2023ގެ ޓެކްސް އިތުރު ކުރުމުގެ ފައިދާޔާ، ޕީއެންސީގެ 2026ގެ ޓެކްސް އިތުރު ކުރުމާ އެކު، 500 މިލިއަން ޑޮލަރު ނުދެއްކިގެން މިއުޅެނީ ކީއްވެ؟ 350 މިލިއަން ޑޮލަރު އަނެއްކާ ރީފައިނޭންސް ކުރަން ޖެހެނީ ކީއްވެ؟ ޖަވާބަކީ، މި ހުރިހާ އިތުރު އާމްދަނީއާ އެކު ވެސް ޔޫސަބަލް ރިޒާވަކު ފައިސާއެއް ނެތް. ހުރީ 129 މިލިއަން ޑޮލަރު ނުވަތަ މަހެއްހާ އިމްޕޯޓް ފައިސާ އެކަނި.